ఛానల్ దిస్ ఇస్ మనకంట. సో ఇప్పుడైతే మన ఎయిర్పోర్ట్లో ఉన్నాం అనమాట. ఈ కార్తో అయితే డ్రిఫ్ట్స్ అయితే మామూలుగా రాదు. సో ఈ గేమ్ నేను ఇన్స్టాల్ చేసిన తర్వాత ట్రై చేసింది అయితే 768 కిలోమీటర్స్ మాత్రమే. ఇంకో 42 కిలోమీటర్స్ కనుక తిరిగితే కొత్త ఫెరారీ వచ్చేస్తుంది అనమాట. ఇప్పుడే ఒక ఏరోప్లేన్ ల్యాండ్ అయ్యింది. సో దాంతో రేస్ పెట్టుకున్నాం. దీంతో ఇక్కడ ఎయిర్పోర్ట్లో డ్రిఫ్ట్ చేస్తే చాలా బాగా వస్తుంది. నేనైతే ఇప్పుడు సాంగ్స్ వింటూ ఆడుతున్నా ఫ్రెండ్ గేమ్స్. సో నేనైతే ఇప్పుడు యూట్యూబ్ ఛానల్ స్టార్ట్ చేయడానికి కారణం ఏంటంటే నేను ఒక హాకీ ప్లేయర్ని. సో ఆ హాకీ వీడియోస్ అప్లోడ్ చేయడానికి నేను ఈ ఛానల్ స్టార్ట్ చేశాను అనమాట. అతి తొందరలోనే మీకైతే ఈ హాకీ వీడియోస్ అప్లోడ్ చేయడానికి ట్రై చేస్తాను. సో ఇప్పుడైతే మనం ఆఫ్ రోడ్కి వెళ్దాం. సో తొందరలోనే 5 డోర్ కార్ కూడా లాంచ్ అవబోతుందంట. సో ఆ కార్ ఫొటోస్ అయితే నేను గూగుల్లో చూశాను అనమాట. చాలా ట్రెండింగ్ ఉంది ఫ్రెండ్స్. అలా ఇదే ఇప్పుడున్న తార్ ఏంటంటే ఓన్లీ 3 డోర్ తార్. అది తొందరలో అయితే 5 డోర్ తార్ అయితే వచ్చేస్తుంది. మీలో ఎవరికైతే నింజా H2R తెలుసు అండ్ ఎవరైతే డ్రీమ్ బైక్ ఫేవరెట్ బైక్ అయితే కామెంట్ చేయండి ఫ్రెండ్. రీపీటే అడుగున రాపీటే కార్ అయితే నాకు పిచ్చగా నచ్చేసింది ఫ్రెండ్స్. చాలా బాగుంది ఈ కార్ అయితే.
ఇప్పుడైతే మనం ఆఫ్ రోడ్లో ఉన్నాం, కానీ ఆఫ్ రోడ్కి అయితే తార్ ప్రిఫర్ జీప్. సో మనం అయితే కార్ చేంజ్ చేసేసుకుందాం. సో ఇప్పుడైతే మనం కార్ మార్చేసుకుందాం. దీన్ని కస్టమైజ్ అయితే చేసేద్దాం ఫ్రెండ్. Is this entertaining? My patience is waning. Is this entertaining? Yeah. Got a spirit in my soul. సో ఇప్పుడైతే మనం జీప్ తీసుకుని ఆఫ్ రోడ్కి వెళ్ళిపోదాం. మీలో ఎవరైతే బాయ్స్ అని ఏదో మోటో వ్లాగ్స్ చూస్తారో కామెంట్ చేయండి ఫ్రెండ్స్. నేను కూడా ఆయన సబ్స్క్రైబర్ని. సో ఐ హోప్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి మర్చిపోకండి. దిస్ ఈస్ హేమంత్ కంట అండ్ సీ ఇన్ ది నెక్స్ట్ వీడియో.